అమ్మ వేనా ఎక్కడున్నావు? ఒకసారి ఇలారా. ఏంటత్తయ్య గారు అలా కంగారుగా పిలుస్తున్నారు? చాలా పొరపాటు జరిగిపోయిందమ్మా. ఏమైందండి? ఫంక్షన్కి వెళ్ళి అడవిలో స్టవ్ మీద కూర పెట్టి మర్చిపోయాను. మాడు పట్టింది. మీ మామయ్య గారు భోజనానికి వచ్చి టైం అయ్యింది. నాకు భయం వేసేస్తుంది. ఎందుకు అత్తయ్య గారు అంత భయం? ఆ కూర అంతా బాక్స్ లో వేసిలేవ్వండి. ఎందుకమ్మా? ఆ బాక్స్ పట్టుకెళ్లి పక్కింటి ఆంటీ గారు ఫ్రిడ్జ్ లో పెట్టమంటానండి. మామీ గారు వచ్చిన తర్వాత తెచ్చి ఆంటీ గారు ఇచ్చారు కూర అని చెప్పామనుకోండి, ఎలా ఉన్నాయి ఏమనకుండా తినేస్తారు మామీ గారు. భలే కోళ్ళవమ్మా. అందుకే మరి నీకు చెప్పడం.